แซ่บ มาเด้อจ้ะ มาเด้อ ตัวใหญ่ๆ สดๆ จากทะเลเลย ได้แล้วพี่น้อง มาจัดการ อ่านมัน โอเค ตะเกียบให้พ่อ ให้พ่อย่างให้ นี่มา นี่มา แม่เขามานั่งพี้ นั่งนี่ หอยแครงเอามา นั่งพุ้น นั่งพุ้น หอยแครง หอยแมลงภู่ คือนัก พี่น้อง แม่เพิ่นสิแกะกุ้ง แกะจักครึ่งหนึ่ง เอาเลี้ยงผีเด้อพี่น้องเด้อ สุรินทร์เพิ่นจะสิชอบมักจะเลี้ยงผี เป็นเจ้าที่ เป็นเจ้าที่คน กินหยังก็ต้องเป็นคน เอาไว้ เอามากวาง เฮ้ย ให้พ่อตักเอง อย่าไปให้พ่อตัก อ่ะ น่ากินเกิน แม่ธรณีเจ้าที่ เป็นพระภูมิเจ้าที่ ไปเด้อพี่น้อง แม่สิเอาไปเลี้ยงเจ้าที่ ตำกล้องเขาได้นั่น นั่น ไปแล้ว โอเค เดี๋ยวเรามากินกันเลยนะจ๊ะเด้อ เอา เลี้ยงไปเจ้าที่ มากินข้าวนำกันเด้อจ้ะ เจ้าที่เด้อ แล้วจะหากินไก่ดำให้รวย ให้ร่ำให้รวย พี่น้องได้หอยแครงนำ มึงลวกมาแล้วแต่เน็ต โอ้ย น่าจะเอาไว้ให้กูตำอันนี้เนาะ เอา คือบ่บอก ลืม บ่นึกว่ามึงสิเฮ็ดเลยแหม บักหลายพี่น้อง บ่ได้เว้าเลย นี่ไผบอกหยังเลย อ่ะ ไปโหลด ตำไม่หยัง ตำหยัง ตำสดเลยนะ จัดเลยพี่น้อง พ่อใหญ่ เอ้า ลวกกับกิน ตำไปได้ ตำมันบ่แซ่บ เออ โอเค โอเค แต่ว่าคันมันลวกสุกแล้วมันก็บ่อันนั้น พอแล้ว มันลวกสุกเทน้ำทิ้งเลย น้ำ เจ้าของเขาเยอะแยะเลย อ่ะ มานั่งแม่ เต็มๆ เลย ครบแล้ว เขาครบแล้ว มาทางพุ้น มาเด้อจ้ะ พ่อ มาทางพุ้น เอาตัวนั้นมา บุกตัวสี อันนี้แกงเป็ด ใครจะกินแกงเป็ด ต้มเป็ด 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 แม่เบิ่งที่ต้มเป็ดดิ กันมาซื้อมือตัวละ อันนี้ก็บ่ซื้อ หอยแครง ซื้อ 200 พี่น้อง หอยแครง ยาย ยาย เอาให้เขากินอ่ะ เขาบ่กิน เอา อ่ะ เอาหมดเลยบ่เขา เอา เอาถ้วยมาเบิ่ง ถ้วยมาใส่เปลือกหอย เอานี่ กินนี่ นี่หอยบ่หอย จิ้มนาสิแบ่ง ย่างเลยพี่น้อง นิดแป๊บตัวน้ำจิ้มมานำเด้อนิดเด้อ น้ำจิ้มแบ่งน้ำจิ้ม เด้อ พี่สาวน้ำบุญน้ำหลานเด้อ อ่ะ พ่อใหญ่วิมกินลงไป ให้โชคให้หมานให้ดีมีแฮง ทำมาฝากเพิ่น หากินหาอยาก หากินหาเกิน 10 บาท 20 5 บาทลือ อ่ะ มันลือเด็ดเนาะ บ่ให้ลือ เพื่อลือนะ บ่มัก บ่มักข่าวลือ หอยอยู่ไส เมื่อกี้เห็นบ่หอยอยู่ มาเด้อ เนื้อย่าง อาหารทะเลย่าง กุ้งหอยปู ไม่ได้กินบ่บัด เด้อ มาเด้อ เป็นไง มีไง หอย ไปแหก นี่น้ำจิ้ม ลูกเบิร์ดมันตก เอา มันบ่เป็นหยังดอก กินได้อยู่ ได้อยู่ เด้อ น้ำจิ้มแบ่งน้ำจิ้ม เด้อ พี่สาวน้ำบุญน้ำหลานเด้อ อ่ะ อันนี้วิมกินลงไป ให้โชคให้หมานให้ดีมีแฮง ทำมาฝากเพิ่น หากินหาอยาก หากินหาเกิน 10 บาท 20 5 บาทลือ อ่ะ เมื่อกี้เห็นบ่หอยอยู่ มาเด้อ เนื้อย่าง อาหารทะเลย่าง กุ้งหอยปูปลาน้ำบุญน้ำหลานเด้อ มาเด้อ เป็นไง มีไง หอย ไปแหก นี่น้ำจิ้ม ลูกเบิร์ดมันตก เอา มันบ่เป็นหยังดอก กินได้อยู่ กินได้อยู่ แกะเอา มันสุกแล้ว ตะเกียบมั่งสักอันแหน่ แซ่บบ่ แล้วถ้าว่าสอนมาก นี่พี่น้อง สอนนะ นั่นได้สอนแม่สอนให้เขาทานนะ แล้วถ้าว่าสอนมาก นี่พี่น้อง สอนนะ นั่นได้สอนแม่สอนให้เขาทานนะ สอนนี่อยู่ตัว นั่นเด้ นั่นแหละ เอาให้แน่ ท่านนี่บ่สอนมาก จิ้มน้ำจิ้มซีฟู้ดเด้อ ท่านสิกินตัวใด แซ่บ ๆ ลูก เอาสิ ไปนั่งอันนี้ น้ำจิ้มแซ่บอยู่เว้ย มันย่างในนี่ก็ได้ตัว เขาจะมาใส่ ไม่ใช่เลยน้อง บ่ใส่น้ำมันเลยนะ บ่ได้ใส่น้ำมัน ก็มันก็เฮ็ดได้ ยื้อเอาเด้อ พ่อ พ่อก็ยื้อเองหรอก เอาไปยื้อก่อน ยื้ออยู่ จะได้สุกยัง เออ อ้าว หอยแครง หอยแครงมาเด้อจ้ะ กินรวมญาติ รวมญาติ รวมมิตรบ่ เลื่อน เลื่อนเจอกันมา สุกยังนั่น ต้นสุกยังป้า ทัน สุกหรอก อีป้า เมื่อกี้ เดี๋ยวเขาก็ถ่ายสอนอยู่หันลูกเนี้ย ผมมาใหม่ เฮ้ย หอยแครงแซ่บๆ หอยแครงมันบ่ถึงหอยแครงติ อ่ะ ต้มมา แต่บ่กินอันมานี่ กินไปแล้ว มันเหนียว ๆ อะไรเหนียวๆ หน่อหอยแครง เดี๋ยวมื้อสิตำบักหอยแครงให้กิน ยกมาให้ยาย หอยแครง หอยแมลงภู่นะ ไม่กินนะเป็ดนะ ไม่ใช่ ไม่กินนะเป็ด เดี๋ยวก็กิน เป็ดกาบกาบนะ เป็ด ใครอยากจะกัดเต้าไว้ ใครอยากจะกัดเป็ดก็จะกัดเป็ด ถึง ไปโลด กินออเดอร์บักหอยแครงก่อน เอาหอยแครงก่อนเลย เขาก็กินกัน หอยแครง หอยแมลงภู่ มีเตาย่างเลิศ นางงาม มาเด้อสุรกาย ชื่อข่าวเด้อสุรกาย เอิ้นสุรกายเนี่ย อลาดิน ถามนุ่นยาด้วยลูก อลาดิน อลาดิน กินข้าวเด้อลูกเด้อ สุรกาย กินข้าวน้ำตาเด้อ ขอบคุณหลายๆ เด้อ ขอบคุณหลายๆ เด้อ จะส่งอาหารทะเลมาให้เด้อ เจริญเจริญเด้อ อลาดินเรียนหนังสือเก่งๆ เด้อ จ้ะ ว่าไง โอ้ย กินเป็นชั่วโมงก็บ่แล้วดอกพี่น้องนี่ ข่อยว่านี่ สุกแล้วไป แซ่บบ่กุ้งพ่อ ว่าอยากกินครับ แซ่บบ่ ครับ ครับ หอย กินลูกกินเลย เอาแกงข้าวมาทางนี้ให้ ทำให้ลุง มันสุกก็ได้เลยเนี่ย บ่ เขาบ่กินปลาทู เออ เขาบ่กินปลาหมึก เอาอันนี้เนี่ย เอาตะเกียบเอาแม่ อย่าเอานั้นไปขูด เอา ตา เอาสตา แซ่บไหมเด้อจ้ะ ทางลงมือได้นี่ พี่น้อง เย้ เอาลุงเบิร์ด ไปเบิ่งไกลๆ เด้อ เอา กำลังลงมือมา มา นี่พี่น้องจ๋า เอาลุงเบิร์ด แซ่บ มาเด้อจ้ะ มาเด้อ ตัวใหญ่ๆ สดๆ จากทะเลเลย สุกเหมือนหยัง อุ้ย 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 ใครจะกินฉัน ใครจะกินฉัน เฮ้ย มีคนกินหัวมันบ่นี่ สบายครับ ไม่มีครับ เอาไปเลย พ่อบ่กิน แอมทำแล้วบอกกินหัวมัน เธอบ่กินติ บ่ บ่ค่อย พี่น้อง เช็ดชุบเลยนะ แล้วก็ต้มเป็ด บ่ทันได้กินอยู่ เอามาวางลงแต่ละนิดมากิน ช้อน ลูกกับน้องก็ฆ่าแต่ลูกพี่น้อง 5 นาทีก็ต้องอุ้ม พี่น้อง แซ่บ เออ นอนอยู่แป๊บเดียวเดียว นอนเดิน มันนอนจนหมดมื้อนั่นล่ะ จิ้มก่อน ยามมันตื่นเนาะ ยามมัน ยามกินเขาสิเลยเล็กน้อย มันคนยามกินอยู่นะคะ เพื่อคนยามกิน ใช่ มันจิ้มแซ่บๆ ต้องเสียสามนาที เสียสามนาที เออ อุ่นกินน้ำ อุ่นกินน้ำแหละ อุ่นจะกินน้ำเงี้ยวใช้น้ำ เอาเรื่องไง เท่าไหร่ เอาใส่แบบใส่ ทุกอย่างเลยเนาะ ใส่บา กับแบบใส่บา บา บา เขากินได้บ่จ๊ะ หมอนั่นเราเอาเป็ดเรามาเลย เราสิขาดเหลืองเอา น้ำมาเลยนะ จักมัน กินต้มเป็ดกันพี่น้อง เจ็บปาก อยากกินน้ำโพน กินบอกคนสวย บอกตั้งรถท่าน ให้คุณนายมาเด้อ น้อง นี่ คุณนายน้องเขย กินกับลูก กินจังซี่ล่ะ กินนะ อุ้มเอา กินลูกทุ่ง กินลูกทุ่ง เอามา ท่านว่ากินอิ่มหรือยัง กินอิ่มแล้วมาดูน้อง อย่ากินเยอะนะ เดี๋ยวอ้วน เขาหน่อยนะ อ้วน เขาหน่อยนะ กำลังลงมือ อ้าว นี่ นี่ กุ้ง ใครจะกินกุ้ง พ่อเหงื่อบันนี้เด็กหน่อยเนาะ มันบ่ถึง แกะให้เมียมึงเนี่ย แกะให้เมียหน่อย เอาสุรกายเขาลานมาเดี๋ยวเห็นน้องนี่สุรกายมาเด้อ มาเด้อ บ่ได้เห็น บ่ได้ไลฟ์สด แซ่บปะ ไม่ได้เบิ่งดอก เป็นยังไง แซ่บพี่น้อง แซ่บมาเยอะจ้ะ ใส่ตัวหัวนะ ไอ้ซ่า ซ่าน้ำมัน นี่มา สิได้เอามีดผ่าเอาบ่นี่นะ เขาบอก เอาสากทุบ เอาค้อนเนาะ ฉันบอกเอาทุบ มันหลานเห็นบ่ เขาทุบคนจะกิน นมมันกินเลย นมมันหลายหาย นมมันหลายโพด เฮ็ดหมอนั่นนะเต้ ไอ้นี่นะ เราขายแล้ว 400 โต เหลือ 100 กว่าโต แล้วก็เอามาต้ม นมเหนียวนะ พอได้ครับ เฮ้ย 5 โมง 6 โมง 6 โมงเหรอ ปูพี่น้อง ปู ยังไม่ได้เอาออกจากอะไรนะ ยังไม่ได้เอาออกจากถุงเลย เอ้ย จาก กระดอง จากกระดอง จากยางเลย ยางรัด ยังไม่ได้เอาออกเลยพี่น้องจ๋า ดองปู เย้ ตายละ เอาตา พี่น้อง น่าอร่อยทั้งนั้นเลย ตามหัวมันนะ เวียดนาม มีไข่มันนำเหรอ น่าไข่ ผงดง อุ้ย แซ่บหวาน มันหวานจ้ะ คนจีนไม่ซื้อยิ่งกว่านี้เลย แซ่บ กินข้าว แม่น เอาไปแล้วนะ โอเค ขากรรเชียงกุ้ง กรรเชียงปู มันสั้น นี่จ้ะ ปูอร่อยเนาะ แคบอร่อยนะ บรรยากาศดีเนาะ บรรยากาศดีๆ แม่ปะ ก็ดีปานนี้แล้วกะ กินได้บ่ปูน นางงามกินปู นั่งชมบรรยากาศพี่น้อง บรรยากาศ แซ่บบ่ ฮะ แซ่บบ่ นั่งได้สิฮ้อนวืบๆๆ ขึ้นว่า แซ่บมาม่านางว่า แซ่บมากๆ มันแซ่บมาม่า บอกก็บอกผิด แกะยากพี่น้อง ติดปากติดนี่ครับ นี่ open this yeah กินยากปะจ๊ะ ใช้ปากเลยค่ะ use your mouth เลย เบิ่งตัวอย่าง เป็นยังไงตัวอย่าง รสชาติเป็นยังไง หยิบมาเลย เออ มาแล้ว กินปูพี่น้อง พูดนะ แทนตักไปกินเลยนะ มันสิไหม้ ตักไปเลยนะจ๊ะลูก ดูดเลย ดูดฮอดปูบาด มันกินยากแล้วปูเนาะ ค่อนข้างใช่แค่ บักหอยนี่ บักหอยแครงนี่กินบ่หวาดบ่ไหวเลยเยอะ พี่น้อง นางงามสิผ่ากุ้งเด้อ เออ ผ่าปูเด้อพี่น้อง อ่ะ ผ่าลงไปนะจ๊ะ Use this first, yes, and use this. นางงามผ่าปูค่ะ ต๊อก หนึ่ง ต๊อก สอง นั่นแหละ เย้ ได้บ่ ได้อยู่ เอา open เด้ เปิด กินได้บ่ พี่น้องเบิ่ง สีสันน่าทานมาก พี่น้องจ๋าเบิ่ง โอ้ แม่วิมผ่าเป็นเนาะ อร่อยบ่หลาย ชิมสิ อร่อยไหม ก็พอกินกับกิน คุณนะ ฝนก็สิตก ฝนมันบ่ตกดอก มันลมซื่อ ๆ ตอนนั้นความเย็นขึ้น พี่น้อง เดี๋ยวขออนุญาตกินก่อนเด้อจ้ะ เพราะว่าเดี๋ยวมันจะสาย มันจะค่ำ มันจะไม่เสร็จ น้องเบิ่งปู หลายชั่วโมงผ่านมาแล้ว เยอะมากเลยเนี่ย หอยแครงไม่มีใครกิน มากินนำกันเด้อจ้ะเด้อ ขอบคุณหลายๆ คนที่อุปการะคุณส่งมาเด้อจ้ะเด้อ คันมักคลิปนี้ก็อย่าลืมกดไลค์กดติดตามเด้อจ้ะเด้อ แล้วเจอกันคลิปหน้าเด้อจ้ะเด้อ ว่าสิพาไปไส คันเว้าผิดกินบ่สุภาพก็ต้องขออภัยเด้อจ้ะเด้อ กินบ้านๆ เนาะ เจอกันคลิปหน้า สวัสดี บ๊ายบายทุกคน สวัสดีครับ บ๊ายบาย